처음엔 다들 웃는다. 촌스럽다고 말하면서도 끝내는 한참을 들여다보게 되는 옷들이 있다. 지금의 눈으로 보면 분명 투박하고 색도 지나치고 모양도 과한데 이상하게 그 시절 사진 속 사람들은 참 예쁘다. 나는 가끔 오래된 앨범을 넘기다가 그 이유를 생각한다. 왜 분명 세련되지는 않은데 자꾸만 눈길이 가는지. 왜 어색한 핏과 큰 무늬와 번들거리던 질감까지도 시간이 지나면 하나의 아름다움이 되는지. 아마 그건 옷이 단지 유행이 아니라 그때를 사라는 마음까지 함께 입고 있었기 때문일 것이다. 조금 부족해도 정성으로 채우고 가진 것이 많지 않아도 가장 아끼는 한 벌을 꺼내 입던 시절. 그 시절의 패션은 멋을 부린다기보다 하루를 소중히 대하는 방식에 더 가까웠다. 그래서 나는 오늘 그 옛날의 옷장을 천천히 열어보려 한다. 촌스러운데 이상하게 예뻤던 그 시절 패션이 왜 아직도 마음 한구석을 건드리는지, 그 낡은 색감 속에 어떤 체온이 남아있는지 내 기억을 따라 조용히 걸어가 보려 한다. 내가 어릴 때 예쁘다는 말은 지금과는 조금 다른 결을 가지고 있었다. 요즘처럼 자연스럽고 힘을 뺀 멋이 아니라 누가 봐도 단번에 꾸몄다는 것이 보이는 옷차림이 예쁘다고 여겨지던 때가 있었다. 치마는 풍성해야 했고 블라우스는 프릴이 달려 있어야 했고 카디건에는 작은 진주 단추라도 하나 달려 있으면 괜히 더 귀한 옷처럼 보였다. 옷장 안에는 지금 보면 조금 과하다 싶은 꽃무늬와 체크무늬와 줄무늬가 함께 걸려 있었고 서로 어울리는지 아닌지는 그다지 중요하지 않았다. 중요했던 것은 오늘 이 옷을 입으면 내가 평소보다 조금 더 특별해 보일 수 있느냐 하는 것이었다. 나는 엄마가 외출 준비를 하는 모습을 유난히 오래 바라보곤 했다. 드라이기로 앞머리를 둥글게 말아 올리고 어깨에 힘이 살짝 들어간 블라우스를 꺼내 입고 허리선이 분명한 스커트를 입은 다음 마지막으로 립스틱을 바르던 그 손끝은 늘 조심스러우면서도 단단했다. 그 모습은 단순히 옷을 입는 장면이 아니라 하루를 향해 마음을 가다듬는 의식처럼 느껴졌다. 그래서인지 나는 그 시절 옷들이 단지 촌스럽다고만은 말할 수가 없다. 거기에는 잘 보이고 싶었던 마음도 있었고 구김진 일상 속에서도 스스로를 반듯하게 세우고 싶었던 마음도 있었다. 예쁨이라는 것이 지금보다 훨씬 더 대놓고 훨씬 더 성실하게 표현되던 시절이었다. 그 시절 패션을 떠올리면 가장 먼저 생각나는 것은 색이다. 지금처럼 베이지와 블랙과 화이트로 정리된 세련된 톤이 아니라 빨강은 정말 빨갰고 파랑은 정말 파랬고 분홍은 조금도 수줍지 않게 분홍이었다. 한 벌의 옷 안에 여러 색이 함께 들어있는 일도 흔했다. 체육복조차 어딘가 더 진했고 점퍼는 유난히 광택이 돌았고 니트는 보기만 해도 따뜻함이 느껴질 정도로 색이 진하게 살아있었다. 나는 그 선명한 색들이 이상하게 좋았다. 그 시절 사람들은 자신의 존재를 감추는 방식보다 드러내는 방식에 더 익숙했던 것 같다. 멀리서도 누군지 알 수 있을 만큼 화사한 잠바를 입고 꽃무늬 스카프를 두르고 손뜨개 조끼 하나로도 계절 한가운데 서 있다는 것을 보여주었다. 물론 지금 사진으로 보면 때로는 너무 복잡하고 너무 많은 색이 한데 모여 있어 정신없어 보이기도 한다. 그런데도 그 풍경은 묘하게 생기가 있다. 아마 삶이 지금보다 덜 정돈되어 있었기에 때문일 것이다. 대신 더 직접적이었고 더 솔직했고 더 숨김이 없었다. 그래서 옷도 그 마음을 닮아 있었다.
나는 그 알록달록한 색감 속에서 이상하게 사람들의 기운을 먼저 본다. 그 색들은 단지 유행이 아니라 바쁘고 고단한 날들 속에서도 내가 아직 이렇게 살아있다고, 오늘도 나를 한 번 더 밝게 만들어 보겠다고 말하는 작은 선언처럼 느껴진다. 동네 사진관에서 찍은 가족 사진 속 옷들은 유난히 또렷하게 기억에 남는다. 특별한 날 입는 옷에는 늘 약간의 긴장감이 있었다. 평소에는 쉽게 꺼내 입지 못하던 원피스와 구두, 눌러쓴 모자, 반듯하게 다려진 셔츠와 재킷은 그 자체만으로도 오늘이 평소와 다른 날이라는 것을 알려주었다. 나는 어릴 때 그 사진 한 장을 위해 온 식구가 얼마나 공을 들였는지 안다. 머리카락 한 올도 대충 두지 않았고 양말색 하나도 허투루 고르지 않았다. 사진 속 엄마의 스커트는 늘 허리선이 또렷했고 아버지의 양복은 어딘가 조금 크거나 조금 어색했지만 그래도 단정했다. 아이들인 우리는 몸에 딱 맞지 않는 정장 바지와 치마를 입고 어색한 표정으로 서 있었지만 그 순간만큼은 모두가 자신이 가장 괜찮은 모습이라고 믿고 있었다. 지금 보면 포즈도 굳어 있고 미소도 어딘가 긴장되어 있고 색감도 낡았지만 그 사진은 이상하리만치 따뜻하다. 왜냐하면 그 안에는 예뻐 보이고 싶다는 소박한 바람과 가족이란 이름으로 한 프레임 안에 가장 좋은 얼굴을 남기고 싶었던 정성이 그대로 들어있기 때문이다. 촌스러운 리본과 넓은 어깨선과 유행 지난 구두까지도 시간이 지나면 전부 애틋해진다. 그건 완벽해서가 아니라 서툴러서 더 사랑스러운 아름다움이었다. 학교 앞 풍경 속 패션도 빼놓을 수 없다. 교복이 있던 시절에도 아이들은 저마다 방식으로 자신을 꾸미고 싶어 했다. 정해진 규칙 안에서 아주 작고 은밀한 차이를 만들어내는 것이 그때 우리만의 멋이기도 했다. 치마 길이를 조금 줄이거나 양말을 유난히 정갈하게 접어내리거나 책가방에 작은 열쇠고리 하나를 다는 것만으로도 자신만의 분위기를 만들고 싶었다. 겨울이면 교복 위에 걸치는 스웨터와 카디건의 색, 목도리의 무늬, 패딩 대신 입는 코트의 기장이 그 아이의 취향처럼 보이기도 했다. 물론 지금 돌아보면 그 모든 것이 대단한 스타일은 아니었다. 하지만 그 나이의 아이들에게 패션은 어른들이 생각하는 것보다 훨씬 더 간절한 문제였다. 내가 누구처럼 보이고 싶은지, 누구에게 예쁘게 보이고 싶은지, 오늘의 내가 어제보다 조금 더 괜찮은 사람처럼 보이는지, 그런 마음이 전부 사소한 옷매무새 안에 숨어 있었다. 나는 그 시절 여학생들의 앞머리와 머리핀과 가방끈 길이까지도 하나의 언어였다고 생각한다. 유행을 온전히 가질 수는 없어도 흉내내고 싶었고, 잡지 속 모델처럼은 될 수 없어도 비슷한 기분만은 느껴보고 싶었다. 그래서 작은 거울을 들여다보며 교복 깃을 한 번 더 만지고 머리카락을 귀 뒤로 넘기며 괜히 가슴이 두근거리던 순간들이 있었다. 그 풋풋한 마음이 있었기에 그 시절의 패션은 미완성이라 더 아름다웠다. 시장과 백화점과 동네 옷가게의 풍경도 그 시절 패션을 완성하던 중요한 배경이었다. 지금처럼 휴대전화 화면을 넘기며 옷을 고르던 시대가 아니었으니 옷을 산다는 일은 늘 발품과 눈썰미와 약간의 설렘이 필요한 일이었다. 시장 골목에 걸린 옷들은 바람에 흔들리며 먼저 계절을 알려주었고, 가게 앞 마네킹은 늘 실제 사람보다 조금 더 과장된 자세로 유행을 설명하고 있었다. 반짝이는 점퍼, 두툼한 니트, 큼직한 로고가 박힌 티셔츠, 허리가 잘록한 재킷,
주름이 풍성한 치마가 다닥다닥 걸려있는 풍경 앞에서 나는 한참을 서서 구경하곤 했다다. 고를 수 있는 것이 많지 않았기 때문에 오히려 한 벌의 옷은 더 선명한 기억으로 남았다. 겨우 장만한 외출복 한 벌은 오래 입기 위해 더 아껴졌고, 명절 전에 산 새 옷은 며칠 전부터 꺼내보며 혼자 들떠입기도 했다다. 옷감의 질감도 또렷이 기억난다. 바스락거리는 나일론, 보풀이 쉽게 일어나는 니트, 몸에 닿으면 약간 서늘하던 폴리에스터, 지나치게 반듯해서 더 잘 차려입은 것처럼 보이던 합성 섬유의 빳빳함. 지금의 기준으로 보면 촉감도 핏도 썩 훌륭하지 않았지만 그 시절에는 그것도 충분히 근사했다. 나는 어쩌면 패션이란 결국 옷 그 자체보다 그것을 손에 넣었을 때의 기쁨으로 더 오래 기억되는 것인지도 모른다고 생각한다. 그래서 그 촌스러운 옷들조차 내 기억 속에서는 유난히 빛난다. 그 시절 여성들의 머리 모양과 액세서리는 옷만큼이나 강한 인상을 남겼다. 헤어롤로 말아 올린 앞머리, 볼륨을 살리기 위해 손끝으로 한 번 더 만져주던 뒷머리, 살짝 굵은 웨이브, 또렷한 머리핀과 커다란 리본은 패션의 일부를 넘어 얼굴의 분위기까지 바꾸는 힘이 있었다. 나는 어른들이 외출 전에 머리를 손질하는 모습을 볼 때마다 이상하게 마음이 설렜다. 평범한 얼굴도 머리 모양 하나 달라지면 갑자기 다른 사람이 된 것처럼 보였기 때문이다. 귀걸이도 지금처럼 작고 섬세한 느낌보다는 조금 더 존재감이 있었다. 진주처럼 둥근 것, 금빛이 도는 것, 모양이 분명한 클립형 액세서리들이 얼굴 근처에서 반짝이면 괜히 더 성숙해 보였다. 브로치 하나, 스카프 하나, 벨트 하나에도 그 사람의 취향이 담겼다. 특히 스카프는 참 신기한 물건이었다. 단정하게 목에 두르면 우아해 보였고, 가방 손잡이에 묶으면 조금 더 세련된 사람처럼 보였다. 지금 보면 다소 힘이 들어간 멋이지만 나는 그런 꾸밈이 싫지 않다. 그건 누군가에게 보여 주기 위한 허영이라기보다 일상을 조금 더 아름답게 만들려는 노력에 가까워 보였기 때문이다. 거울 앞에서 마지막으로 귀걸이를 맞추고 스카프를 매만지던 손길에는 늘 오늘 하루를 기분 좋게 보내고 싶다는 소망이 묻어 있었다. 그래서 그 시절의 장식들은 과해 보여도 밉지 않고 오히려 사람을 더 또렷하게 기억하게 만든다. 아이들 패션은 또 다른 방식으로 사랑스러웠다. 몸보다 조금 큰 점퍼, 형광빛이 살짝 도는 운동화, 알록달록한 양말, 만화 캐릭터가 크게 박힌 티셔츠, 털이 복슬복슬 달린 장갑과 귀마개는 실용성과 귀여움이 마구 뒤섞인 세계였다. 어른들 눈에는 그저 아이 옷이었겠지만 그 안에도 분명한 유행과 동경이 있었다. 나도 어린 시절에는 유난히 마음에 드는 옷 한 벌이 생기면 계절과 상관없이 자꾸만 그것만 입고 싶었다. 그 옷을 입으면 내가 평소보다 더 귀엽고 더 눈에 띄는 아이가 된 것 같았기 때문이다. 체육 시간에 뛰어다니기 편한 바지보다도 친구들이 한 번 더 바라봐 줄 만한 치마나 예쁜 무늬의 스웨터가 더 좋았던 날들이 있었다. 무릎이 쉽게 나오고 소매 끝이 금세해지고 금방 작아져 버리던 아이들. 옷은 늘 짧은 시간만 우리 곁에 머물렀다. 그래서 더 아쉽고 더 선명하다. 사진 속에서 내 볼은 발갛게 상기되어 있고 머리에는 촌스러운 머리띠가 얹혀 있고 옷은 지금 보면 우습도록 화려한데도 그 모습이 싫지 않다. 오히려 그때만 가능한 귀여움이 거기 있었다고 생각한다.
유행을 잘 안다기보다 그냥 좋아하는 것을 좋아한다고 솔직하게 말하던 나의 얼굴. 그런 얼굴이 입고 있던 옷은 조금 엉뚱해도 충분히 아름다웠다. 계절마다 패션의 기억도 전혀 다른 온도를 가지고 남아있다. 봄에는 얇은 카디건과 잔꽃무늬 블라우스가 있었고, 바람이 아직 차가운데도 겨우내 답답했던 옷을 벗고 싶어서 조금 이른 차림으로 나서던 설렘이 있었다. 여름에는 어깨가 넓어 보이는 반소매 원피스와 얇은 양말, 샌들과 플라스틱 헤어핀. 땀에 붙는 옷감마저도 계절의 일부처럼 느껴지던 기억이 있다. 가을이 오면 체크무늬 셔츠와 베스트, 코듀로이 치마, 밤색 구두가 떠오르고, 겨울에는 무엇보다 두툼한 코트와 털 달린 모자, 손뜨개 목도리와 장갑이 먼저 생각난다. 그 시절 겨울옷은 특히 정이 갔다. 부피가 크고 무겁고 세련된 핏과는 거리가 멀었지만 대신 사람의 체온이 오래 남아있는 느낌이 있었다. 엄마가 떠준 목도리의 울퉁불퉁한 짜임, 오래 입어 소매 끝이 약간 해진 스웨터, 동생에게 물려받아 어딘가 어색하게 맞던 코트까지도 이상하게 따뜻한 기억으로 남아있다. 패션이 단지 보기 좋기 위한 것이 아니라 계절을 견디고 하루를 건너가기 위한 것이기도 했던 때였다. 그래서 그때 옷들은 예쁘기만 한 것이 아니라 생활의 냄새를 함께 품고 있었다. 나는 아마 그 점 때문에 그 시절 옷들이 더 아름답다고 느끼는지도 모른다. 삶과 너무 멀리 떨어져 있지 않았고 실제의 체온과 기척이 고스란히 배어 있었기 때문이다. 유행을 따라 한다는 것은 그 시절에는 지금보다 훨씬 더 절실하고도 어려운 일이었다. 잡지 한 권, 텔레비전 속 연예인 한 장면, 거리에서 스쳐 지나간 누군가의 옷차림 하나가 오래 남아 나도 저렇게 입고 싶다고 마음먹게 만들었다. 하지만 원하는 대로 모두 가질 수는 없었기에 사람들은 늘 자기식으로 흉내냈다. 비슷한 색의 옷을 찾아 입거나 조금 다른 모양의 액세서리로 기분만이라도 닮아 보려고 했다. 나는 그 서툰 모방이 참 정겹다. 완벽하게 복제된 스타일이 아니라 가진 것 안에서 최대한 비슷해지고 싶었던 애틋한 노력은 오히려 더 인간적이고 더 사랑스럽다. 그래서 그 시절 패션에는 늘 약간의 어긋남이 있었다. 잡지 속 사진과는 조금 다르고 방송에서 본 장면과는 어딘가 모자라고 친구가 입은 것과도 완전히 같지는 않았지만 바로 그 틈에서 각자의 개성이 태어났다. 촌스럽다는 말은 어쩌면 너무 많은 것이 솔직하게 드러나 있다는 뜻일지도 모른다. 숨기지 못한 동경과 부족한 형편과 그래도 예뻐지고 싶은 마음이 고스란히 보이기 때문에 우리는 그 시절 패션을 보며 웃다가도 금세 마음이 약해진다. 나는 그 옷들이 세련돼서가 아니라 진심이 보여서 예쁘다고 생각한다. 누구나 조금은 어설펐고 그래서 누구나 조금씩 사랑스러웠다. 결국 내가 그 시절 패션을 이상하게 예쁘다고 느끼는 이유는 옷의 모양 때문만은 아니다. 그 옷을 입고 살던 사람들의 표정과 걸음걸이와 계절의 냄새가 함께 떠오르기 때문이다. 햇빛의 바랜 골목, 백화점 유리창 앞에 멈춰 선 발걸음, 학교 운동장, 먼지, 명절 아침에 들뜬 공기, 사진관 조명, 아래 굳어있던 미소, 시작. 골목에서 새 옷을 만져보던 손끝 같은 것들이 전부 그 옷과 함께 기억 속에 묶여있다. 그래서 아무리 지금 눈으로 봐도 촌스럽고 투박한데 이상하게도 미워할 수가 없다. 어쩌면 아름다움은 늘 완벽한 데서만 생기는 것이 아닌지도 모른다. 조금 과하고 조금 서툴고
조금 시대에 뒤처져 보여도 그 안에 사람의 마음이 남아있으면 오래도록 예뻐 보이는 법인지도 모른다. 나는 오래된 사진 속 나와 엄마와 동네 언니들의 옷차림을 떠올릴 때마다 그들이 얼마나 성실하게 자신을 가꾸고 하루를 사랑하려 했는지를 먼저 본다. 넉넉하지 않은 살림 속에서도 가장 좋은 옷을 아껴 입고 빛바랜 거울 앞에서 머리카락을 정돈하고 남에게 보이기 전에 먼저 스스로의 마음을 단정히 다잡던 그 시간이 옷에 스며 있었다. 그러니 그 시절 패션이 지금 기준으로 촌스럽다는 말은 어쩌면 맞을지도 모른다. 하지만 그것이 이상하게 예쁘다는 말 역시 분명히 맞다. 예쁨은 유행만으로 설명되지 않고 결국 그 옷을 입은 사람이 어떤 마음으로 하루를 지나왔는가에 따라 완성되기 때문이다. 그래서 나는 여전히 그 시절의 패션을 떠올리면 웃음이 나면서도 마음 한쪽이 따뜻해진다. 촌스러운데 이상하게 예쁘다는 그 말 속에는 어쩌면 지나가 버린 시간 전체를 다시 한번 품어보고 싶은 그리움이 숨어 있는지도 모른다. 세련됨은 늘 새 것의 편이지만 아름다움은 꼭 그렇지만은 않다. 유행은 지나가도 마음은 남고 색은 바래도 기억은 오히려 더 선명해진다. 그래서 우리는 오래된 옷차림 앞에서 웃다가도 어느 순간 조용해진다. 그 안에는 단지 옛날의 스타일이 아니라 다시는 돌아갈 수 없는 계절과 사람과 공기가 함께 걸려 있기 때문이다. 나는 오늘도 낡은 사진 한 장 속에서 커다란 리본과 꽃무늬, 블라우스와 반짝이는 점퍼를 바라보다가 문득 깨닫는다. 촌스럽다는 말로는 다 설명할 수 없는 예쁨이 분명히 있다는 것을. 그리고 그 예쁨은 결국 그 시절을 진심으로 살아낸 사람들 덕분에 완성된다는 것을. 혹시 지금 당신도 오래된 앨범 속 누군가의 옷차림을 보고 웃다가 괜히 마음이 젖었다면 아마 같은 이유일 것이다. 그 옷이 예뻐서가 아니라 그 옷을 입고 웃던 날들이 너무 눈부셔서 우리는 결국 그 촌스러운 아름다움 앞에서 오래 머물게 되는 것이다.